이제 잘 시간이라 제가 뭔가를 덮어놨거든요. 밤에 이제 불빛이 위에 있을 수 있어서 살짝 덮어놨어요. 지금 세레마예요. 엄청 귀엽답니다. 나름 보세요. 엄청 귀엽죠? 벼슬 보세요. 많이 나왔죠? 벼슬. 아이고 귀여워라. 요 녀석은 지금 암컷, 요 녀석은 수컷이랍니다. 얘는 전남 곡성에서 왔고요. 얘는 강원도 정선에서 왔죠. 얘도 강원도 정선에서 왔어요. 엄청 귀여워요. 여기 꽁닭은 한번 볼까요? 꽁닭 보세요. 와 많이 컸어요. 어마어마하게 컸어요. 보이세요? 엄청 많이 컸어요. 엄청 많이 컸어요. 요 녀석도 꽁닭인데 요 녀석이 암컷이고요. 요 녀석이 수컷이에요. 엄청 많이 컸답니다. 꽁지도 약간 꿩을 닮은 듯하고요. 상당히 많이 컸어요. 오고 세라마도 보세요. 아주 작죠? 엄청 작아요. 아이고 보세요. 제 손하고 이제 쪼기도 해요. 쪼기도 해. 이 벼슬 보세요. 벼슬. 아이고 인형이에요. 인형입니다. 분양 받으실 분들은 연락을 주세요. 네, 아무튼 엄청 귀엽습니다. 그리고 여기도 보시면 아이고 귀여워라. 꿩의 모양이 조금 나오나요? 제가 이제 새끼를 키워서 이제 그 중에 한두 마리씩 이제 분양을 하거든요. 아니면 아시는 분께 이제 나눠드리기도 하고 물물 교환도 하고 나름 시간이 날 때 하는 제 잡이랍니다. 엄청 귀엽죠? 빨리 크네요. 벼슬도 신기하고 근데 일반 닭하고 울음소리가 약간 틀리다고 하네요. 털도 약간 틀리고요. 꿩하고 교배돼서 약간 꿩하고 폴리시하고 교배된 거예요. 얘는 폴리시하고 쟤는 이제 꿩하고 한 자본 정도 그 정도 닭하고 이제 교배된 듯한데 좀 더 자라봐야지 사장님 알 듯하고요. 얘는 확실히 폴리시하고 교배될 겁니다. 왜냐면 사장님한테 세레마 사장님이 보내주신 알에는 폴리시가 검은색이 없었대요. 그리고 꿩이 수컷이 있어서 그래서 교배가 된 것 같아요. 사장님도 한 마리 갖고 계시다 하시더라고요. 근데 사장님 이제 꿩닭하고 알은 낳을 수 있다고 하는데 꿩닭이라 하시는데 알은 낳는다고 합니다. 근데 얘는 수컷이고요. 얘는 암컷이에요. 약간 틀려요. 그래서 이 녀석들은 작은 장에서 되는데 얘네들 이제 너무 많이 커서 그 약간 큰 장으로 옮겨줘야 되지 않을까 싶습니다. 꿩하고 거의 많이 닮아있죠? 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 아이고 수컷 2마리인데 잘 지내고 있어요 지금. 일부는 이제 달라시는 분들도 계셔서 일부는 이제 분양을 하고 또 이제 작은 사이즈로 갖다 놓고 근데 꽁닭은 지금 생각 중이에요. 조금 더 키워볼까 하고요. 예, 성격도 얌전하고 예뻐요. 원래 폴리시종이 좀 성격이 순하거든요. 상당히 등치에 비해서 엄청 순하죠. 그리고 세레마 같은 경우는 웬만하지 않죠. 성격이 지금 소리도 꺼꺼꺼 하고 내거든요. 여기가 아파트라 수컷끼리 보세요. 같이 약간 기싸움도 하는 편이죠. 이 녀석들은 지금 한 달이 훨씬 넘었죠. 이제 벼슬이 났죠. 수컷이에요. 세레마 수컷. 강원도 정선에서 왔고 암컷 수컷. 그 다음에 2마리가 수컷이거든요. 보세요. 뛰죠. 수컷이에요. 근데 같이 자라서 그렇게 크게 싸우진 않아요. 크게 싸우진 않는데 그래도 좀 싸우는 편이죠. 꿩닭과 세레마의 싸움. 저 안에 있는 녀석이 암컷이에요. 암컷이죠. 저 녀석이 이제 암컷이에요. 알을 낳을 텐데 나중에 알을 낳으면 제가 하얀색 알을 분명히 넣었거든요. 근데 어떤 알이 나올지 아무튼 궁금해지네요. 꿩은 약간 푸르스름한 계통의 알이잖아요. 원래는. 응. 귀엽긴 귀엽지 엄마 병아리가 그래도. 응? 귀엽긴 귀엽지? 귀엽긴 귀엽대요 저희 엄마도. 아니야 요거 지금 보고 사진 동영상 찍고 있는 거야 엄마. 동영상. 아이고 꽁지도 보세요. 얘가 꽃기호 하는 것도 엄마가 듣긴 들으시더라고요. 청아하고 소리가 괜찮아요. 다음에 수탉이 꽃기호 하는 거 다시 한번 들려보도록 하겠습니다. 엄마 내 등에 올라갔어? 병아리가? 등에 있어? 응. 등에 올라왔네요. 제 등에. 아이고 날라서 제 등에 올라왔어요. 저 조그만 녀석이. 그래도 작긴 작지만 얘가 한 달이 넘은 녀석이에요. 보시면 한 달이 넘었어요.
훨씬 넘었답니다. 이 녀석 이제 암탉이죠. 꿩닭이 암탉. 앞으로 이제 알을 낳겠죠. 알을 낳겠죠. 예쁘죠? 예쁘게 생겼어요. 태어날 확률이 극히 좀 낮다고 하시더라고요. 사장님도 이제 많이 넣으셨는데 그 중에 한 마리 나올까 말까 한데 제가 5알 넣었는데 2마리가 나왔습니다. 그럼 확률이 저는 엄청 좋은 편이네요. 로또를 사야 되나요? 이게 지금 건강히 잘들 나오고 있어요. 제가 이제 부화시키면 삐비비비비 소리 냈어? 일로 와봐. 옳지. 일로 와봐. 옳지. 잘했네. 옳지. 잘했어. 옳지. 잘했네. 여기 와 있어요. 제 등에 뛰어 올라와서 요 세 장에서 제 등으로 뛰어 올라와요. 세레마는 엄청 잘 난답니다. 그래서 날르면은 자기가 원하는 장소까지 가요. 얘는 강원도 정선에서 사장님이 알을 보내서 제가 부화시킨 거죠. 귀엽죠? 요 녀석 암컷이야, 암컷. 요 높이에서 요 높이까지도 갑니다. 상당히 높이도 뛰는 편이죠, 나름. 같이 커서 나무장에 가서도 열심히 모일 먹고 있는 세레마네요, 세레마. 요 녀석도 이제 3달이 이제 되어 가거든요. 근데 아주 작죠. 수컷이요. 일로 와봐. 옳지. 일로 와봐. 옳지. 아이고, 들어가네. 일로 와봐. 옳지. 일로 와봐. 보세요. 엄청 작죠? 어마어마히 작아요. 어마어마히 작습니다. 아무튼, 1달, 그 다음에 지금, 보시면, 3달 이제 들어가는 거죠. 3달. 세레마. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 또 가보세요. 네. 여기. 옳지. 잘 안 가요. 네, 감사합니다.